우리 첫 시간에는 여러분들이 언약을 확인하라고 했습니다. 最初の1講義目では皆さん契約を確認しなくてはならないというふうにお話ししました。 그러면 다른 응답은 따라옵니다. すると他の答えはついてくるというふうにお話ししました。 여러분들이 지금 하고 있는 것은 각인되기 때문에 지금부터 이제 영적인 것을 체험하면 나중에 큰 것으로 나오게 됩니다. 今皆様がされていることっていうのは全て刻印されますので、これからは霊的なことを体験することによってその結果というのを大きく大いなるものになるということであります。 이게 2강이었습니다. こちらが第2講義目の内容でした。 오늘 우리 마지막 강의는 렘넌트들이 한 것 세 가지가 있습니다. そこで今日最後の講義としてはレムナントの方々がした働きがあります。 이걸 가지고 가야 되겠습니다. レムナントの働き3つを皆様が持っていただきたいと思います。 지금 우리 마지막 시간에 꼭 기억해야 될 부분입니다. では最後の時間必ず記憶しなくてはならない部分です。 하나님의 것이 각인이 되어지면요. 神のものが刻印される時です。 여러분에게 皆さんにです。 하나님의 시간표를 따라서 また神様の時刻表に従って 하나님께서 역사하시게 되어 있습니다. 神の御働きがされるようになるということであります。 그래서 지금 얘기하는 것은 평생 찾아야 됩니다. なので神のものが刻印され、その時刻表によってその神の働きがなされることを一生握っていかなくてはなりません。 예수님께서 마지막에 세상 끝날까지 너희와 항상 함께 있겠다. イエス様は最後にいつまで世の終わりまでいつもあなた方と共にいると言われました。 그러시면서 하신 말씀이 있어요. これを語りながらその時に語られた言葉があります。 모든 족속에게로 가서 제자 삼아라. あらゆるところに行って弟子にしなさいと言いました。 그러면서 하신 말씀이 항상 너와 함께 하겠다. そう言いながらいつもあなた方と共にいると言われたのです。 또 마지막으로 말씀하셨어요. そして最後に語られました。 똑같은 말씀하셨습니다. 同じようなことを語られたのです。 자, 그렇다면 렘넌트가 이걸 이해해야 되겠죠. するとレムナントの皆様はこちらを理解しなければなりません。 자, 많은 사람들이 전도를 오해하고 있습니다. 多くの人々は伝道を誤解しています。 우리 렘넌트들은 이 전도를 이해해야 되겠습니다. レムナントの皆様は伝道を理解しなければなりません。 전도를 이해하기 위해서 하나님 여러분에게 じゃあ伝道を理解するために神は皆様に 세 가지 시스템을 준비하라고 하는 겁니다. 3つのシステムを準備しなさいというふうに語られています。 자, 지금부터 렘넌트는 이것을 계속 기억하고 가면 됩니다. 今からレムナントはこちらの内容を続けて記憶して進んでいただきたいと思います。 하나님이 렘넌트에게 주신 첫 번째 약속, 마지막 약속이 너와 함께 하겠다 그랬습니다. 神様がレムナントの皆様に約束された最初の約束、最後の約束、私があなたと共にいるっていうことであります。 위드 시스템입니다. つまりこの with のシステムを持っていかなければなりません。 모든 족속에게로 가라. すべての民に、あらゆる民に行きなさいと言われました。 서밋 시스템입니다. なのでサミットシステムです。 렘넌트를 통해서 전 세계 살리는 캠프 시스템입니다. レムナントを通して全世界を生かすキャンプシステムを持っていきなさい。 자, 이걸 이해한 걸 보고 전도라고 합니다. じゃあこちらの3つを理解したことを指して伝道と言います。 이걸 넓게 이해한 걸 보고 선교라고 합니다. こちらを広く理解したことを宣教と言います。 자, 렘넌트 7명이 뭐 했냐? 이걸 한 겁니다. 7人のレムナントは皆こちらの3つのことをやっていきました。 여러분이 뭐 해야 될 것이냐? 이걸 해야 되는 겁니다. 皆様が今後やることはこの3つのことを持つことです。 전도를 어떻게 하느냐 그런 걱정할 거 없습니다. 하나님이
함께 하시겠다. 伝道をどうすればいいかってことを心配することなく、神が私たちと共におられるっていうふうに語られたのです。 거기에 정인입니다. その働きの証人となることです。 세상 사람 살리도록 하기 위해서 하나님이 여러분을 서밋으로 세울 겁니다. 그 시스템을 만들어야 됩니다. また世の中の人々を生かすために神は皆様をサミットとして立てられるので、そのシステムを持つことです。 자, 시스템이 뭐죠? システムとは何でしょうか。 될 수밖에 없는 이 조직을 말하는 겁니다. つまり成り立つしかない組織を指しています。 될 수밖에 없는 구조를 말해요. 成り立つしかないその仕組みを話しているのです。 시스템이란 말은 될 수밖에 없는 메커니즘을 말해요. つまりまたシステムとは成り立つしかないメカニズムを指しています。 이 가지고 렘넌트 이제 출발하는 겁니다. これを持ってレムナントの皆様は出発しなければなりません。 여러분 평생 이 길을 찾아가면 돼요. 皆様は一生この3つの道に行っていただきたいと思います。 특히 特にです。 여러분의 학업, 皆様の学業、 여러분의 직업, また皆さんの職業、 여러분의 사업 皆様の事業です。 잘 들어야 됩니다. よく聞いてください。 여러분의 학업을 지금처럼 하지 말고 하나님이 함께 하신 것으로 해라. 皆様の学業を今のようにやるのではなく、神が共におられるその中で行うことです。 그러면 세계 살립니다. そうすると世界を生かすようになります。 지금까지 하는 직업과 사업을 하나님이 함께 하시는 방법으로 해라. 今までされた職業、その事業を神が共におられるその方法によってやってください。 그래서 렘넌트에게 가장 먼저 보여준 것이 そこでレムナントに一番最初に見せてくださったことがあります。 새 절기였습니다. それが3つの祭りです。 그렇죠. そうです。 흑암에서 빠져나온 유월절, 暗闇の世界からそこから解放された杉越祭です。 광야길 가는 동안에 능력으로 함께 하시는 오순절, 荒野の道のりで力を持って共におられた五巡節です。 이걸 모세에게부터 계속 얘기했어요. この3つの祭りはモーセの時代から続けて語られた内容です。 천국이 배경이 되는 수장절, 天国がその背景となる仮要祭であります。 이게 성경이에요. これが聖書です。 렘들 꼭 기억해야 됩니다. これをレムナントの皆様が記憶しなければなりません。 어려움 올 때마다 기억해야 됩니다. 苦しいことがあるたびにこちらを記憶すべきです。 나는 죄와 사단의 노예에서 해방됐다. 私自身は罪とサタンの奴隷から解放されたっていうことを。 기다려보세요. なので待っていてください。 성령의 능력으로 나와 함께 역사하신다. 聖霊のその道からを持って私と共におられる。 나의 배경은 하나님의 나라다. 私の背景はあの天の国、神の国である。 렘넌트 가기도 전에 주의 천사들, 사자들 보내서 하나님의 일을 하나님이 이루시는 겁니다. レムナントの皆さんが現場に向かう前にすでに主が御使いを使わして主が主の働きをされるっていうことです。 꼭 기억해야 됩니다. 必ず記憶しなければなりません。 아무것도 걱정할 거 없어요. 何も心配することはありません。 갈보리산 そしてカルバリの丘です。 십자가에서 다 이루었다 그랬어요. 十字架で全てを完了したっていうことです。 뭘 말입니까? どんなことでしょうか。 사람들은 모르고 사단과 재앙과 지역 배경 속에 있는데 다 이루었다. 人々は知らずにサタンと地獄、呪いの背景にいるが、それ全てを完了したっていうことです。 감람산에 부르셨어요. そしてオリーブ山です。そこで召されました。 미션을 준 겁니다. そこでミッションが与えられます。 무슨 미션 どんな 줬습니까? ミッションでしょうか。 꼭 기억해야 됩니다. 必ず記憶してください。 가는 곳마다 하나님의 나라 이루어지게 될 行 것이다. くところどころにおいて神の国が望まれる。 그리고 뭡니까? そして次です。 능력을 받게 될 것이다. 力を受けるようになると言われました。 마가다락방. それはマルコの屋上の間です。 이게 성경인 하나님이 함께 하시는 방법이에요. こちらが聖書にある神が共におられる方法であります。 자, 마가다락방에 모였는데 거기에서 큰 능력의 시간표 5가지 나왔어요. マルコの屋上の間に集まった時に5つの大きな力がまた時刻表が現れました。
사도행전 2장이죠. そちらが使徒の働き2章です。 거기 보면 사도행전 2장 보면 시간이 5개 나와요. 使徒の働き2章を見ますと時刻表時間が5つ現れます。 그러면서 능력의 역사가 5군데 일어나요. そして力の見働きが行われた5つの場所が現れます。 그리고 5가지 문이 열렸습니다. そして5つの門が開かれます。 여기에서 여러분들이 앞으로 알아야 될 응답이 절대 만남, 절대 제자들이 일어나게 되는 こ 겁니다. こで皆様が知る内容は絶対出会い、絶対弟子が起こされます。 렘넌트 가는 길에 이런 언약의 역사 일어나게 될 것입니다. レブナントの皆様が行くところどころにこちらの契約的な働きが起きます。 하나님이 아무도 막을 수 없도록 눈에 보이지 않게 성령으로 우리와 함께 하실 것이다. 神様は絶対この働きを誰も止めることはできないので、御霊の霊を持って目に見えないところで私たちと共におられると約束されています。 여러분은 말씀 붙잡고 있는데 하나님은 앞서 주의 사자들을 보내신다. 皆様は御言葉を握っているだけなのに、皆さんが行く前に御使いを使わします。 여러분이 가는 곳에는 기도하는 시간에 흑암 세력은 결박되는 것이다. 皆様が祈るその時間、暗闇の勢力は打ち砕かれます。 이 말이 안 믿어지면 구원 못 받은 사람입니다. この言葉が理解できなければ、それは救われていない人です。 이 말이 안 믿어지면 기도 응답 못 받습니다. この言葉が信じられなければ祈りの答えはありません。 불신자의 노예됩니다. 未信者の奴隷になるしかありません。 일본 살릴 수 없습니다. 日本を生かすことができません。 이 말이 믿어지면 일본 살릴 수 있습니다. この言葉が理解できるならば、日本を生かすことができます。 이 말을 진짜 믿는 사람은 인본주의 안 こ 씁니다. の言葉を本当に信じる方は人間主義にはなれません。 이 말을 진짜 믿는 사람은 욕심도 부리지 こ 않습니다. の言葉を本当に信じる方は欲を欲張ることもありません。 게으르지 않습니다. また怠けたりもしません。 여러분에게 완벽한 게 준비되어 있는 거예요. なぜなら皆さんには完璧なものが備えられてあるからです。 With with です。 성경의 가장 첫 번째 약속 너와 함께하겠다. 聖書の一番最初の約束、あなたと共にいるっていうことです。 마지막 약속 너와 함께하겠다. 最後の約束もあなたと共にいる。 그것도 누가 못 뺏어가 눈에 안 보이게. これは誰にも奪われません。なぜなら目に見えない世界です。 그래서 여러분들이 예배할 때마다 하나님은 영이시니 예배하는 자가 신령과 진정으로 예배할지니라. なので皆様が礼拝を捧げるために、神様は神は霊ですから、霊と誠によって礼拝を捧げなければならないと言われています。 자, 지금부터 여러분들이 이제는 서밋으로 가는 축복들이 예비되어 있습니다. さて次は皆様がサミットとしていく祝福が備えられてあります。 그리스도 하나님의 나라 오직 성령. それはキリスト神の国ただ聖霊であります。 그리스도 모든 문제 해결자 하나님 나라의 일 오직 성령으로 능력으로 정인되게 하겠다. キリストはすべての問題を解決されました。神の国、その力によって、聖霊の力によって証人となるっていうことであります。 그러니까 여러분이 여기에 답이 다 들어있죠. というのはこの138の中にすべての答えが含まれています。 렘넌트들이 서밋으로 가는 길이 있습니다. レブナントの皆さんがサミットとして行くその道のりがあるっていうことです。 완성된 언약을 따라가라. 完成された契約に従うことです。 이 말이 무슨 じ 말이냐? ゃあ完成された契約どんな意味でしょうか。 그리스도께서 다 이루었다 그랬어요. キリストはすべてを完了したと言われました。 어떻습니까? いかがでしょうか。 다 이루었다 す 그랬어요. べてを完了したどうでしょうか。 그럼 뭐 문제될 게 없어요. 問題というのは実際ないのです。 여러분이 문제 와 있는데 문제될 게 없어요. 皆さんの目の前に問題があります。でも問題ではありません。 제일 걱정 많으신 우리 어른들 걱정할 필요 없습니다. 그리스도께서 다 이루었다. 大人にはいろんな問題があります。しかし心配はいりません。なぜならキリストが完了したからです。 우리 렘넌트들 공부 때문에 걱정할 필요 없습니다. 이제 이 안에서 공부하고 다 이루었다. レムナントの皆さんも勉強も心配ありません。この契約の中で全てを完了したからです。 그러면 하나님 나라가 보여요. そうすると神の国見えます。 그러면
능력이 나타나요. すると神の力が現れます。 자, 이 하나 속에 뭐가 나냐? 다 나와요. 完成された契約すべてが入っています。 그러면 나는 뭐 해야 되겠다? 답이 나와요. するとなるほど私は何をすべきだということが出てくるのです。 그걸 보고 천명, 소명, 사명. それを指して天命、証明、使命と言います。 그러면 내가 뭐 해야 될 것인가 보여요. すると私自身は何をすべきかということが見えます。 당연, 필연, 절대. それが当然、必然、絶対ってことになります。 이걸 봐버리면 일심전심지속. それを見ると一心全身持続するしかありません。 계속 따라오는 거예요. 続けて続けてついてくるのです。 하나님은 여러분에게 렘넌트에게 주신 축복을 주실 것인데 서밋으로 만들겠다. 神は皆さんにレムナントの祝福を備えられたが、それがサミットとしての祝福です。 하나님께서는 렘넌트에게 함께 하셨던 것처럼 너와 함께 하겠다. 神は7人のレムナントと共におられたかのように皆さんと共にいるっていうことです。 어떤 권력자도 빼앗아갈 수 없도록 눈에 보이지 않게 영으로 함께 하겠다. どんな主権や権力者が奪うことのできないように目に見えない力を持って共におられるっていうことです。 이렇게 만들어 놓고 절하는 하나님이 아닙니다. 영으로 온 세계에 함께 하시는 그 요 하나님께서 너와 함께 하겠다. 人の手によって作られたものに崇拝するのではなく、神は目に見えない御霊を持って全世界を治められます。 이 말 못 알아들으면요, 영적인 세계 모르기 때문에 정신병에서 빠져나올 수 없어요. この言葉が理解できませんと霊的なことがわからないので精神病から離れることはできません。 여기는 일본입니다. ここは日本です。 일본은 참 선진국입니다. 日本は先進国です。 그런데 걱정되는 거 있습니다. しかし心配になることはあります。 일본에 정신질환자 너무 많습니다. 日本には精神的に患っている人がとっても多いです。 못 알아들었기 때문에 このウィズの部分が分からっていないからです。 너와 함께 하겠다. あなたと共にいるっていうふうに約束されました。 하나님 하니까 다 같은 신인 줄 알아요. 너와 함께 하겠다. この神様というのは私たちの世界の神々ではありません。あなたと共にいる唯一の神です。 그래서 가는 곳마다 하나님께서 완성된 언약 속으로 인도할 것이니까 서밋으로 가게 되죠. 私たちの一歩一歩は完成された契約が成就されるので、そのサミットの祝福が備えられてあります。 렘넌트들은 이 언약을 이제 누리면 되는 겁니다. これからレムナントはこちらの契約を味わえば良いと思います。 조금만 집중하는 시간, 기도 시간만 가지면 큰 역사가 일어나요. 少しばかり集中する祈りの時間を設けることによって大いなる働きを体験します。 렘넌트는 서밋으로 서게 될 겁니다. レムナントは必ずサミットとして立ちます。 자, 이제는 언약이 확인되질 겁니다. これからは契約が確認されるようになると思います。 그게 뭔가 하니까 하나님이 만드신 나의 것, 나의 현장이 확인됩니다. それは神が作られた私のもの、私の現場ということが確認できます。 여기에는 21가지 문이라고 집중 5가지 보이는 거 하면 언약 확인되면 7분의 달란트가 보여요. 完成された契約は21の伝道者の生活、契約を味わうことは集中の祈りで、そして契約の確認というのは7つのタラントの部分を指しています。 여러분 가는 곳에 언약의 성취 일어나게 될 겁니다. そしてそんな皆様が行くところにこの契約の成就が起きます。 9가지 흐름을 보게 될 겁니다. こちらは世を生かす9つの流れっていうのが見えるようになるということです。 여러분을 언약의 정인으로 세우게 될 겁니다. そして皆さんを契約の証人として立つようになります。 여러분의 학업에 20가지 증거가 올 겁니다. こちらは皆さんの学業に20の証拠が現れるっていうことです。 이걸 보고 62가지 삶이라고 합니다. こちらを指して62の生活と言います。 자, 이것만 딱 붙잡고 있으면 돼요. こちらだけを握っていけば良いと思います。 여러분에게 여러 가지 말을 많이 하는 거 듣지 마세요. 너와 함께 하겠다. 皆さんに聞こえるさまざまな言葉は聞かないでください。あなたと共にいるだけで結構です。 정말 사람들을 보면요 틀린 말 많이 합니다. 하나님 말씀 들으세요. 렘넌트 너와 함께 하겠다. 人々はいろんなことを話しますが、皆さんはレムナントあなたは神とかあなたと共にいるっていうことだけを 어떤 방식으로 どんな方式ででしょうか。 이렇게 함께 하겠다. このようなウィズのシステムの方式で共におられる。 조금만 믿으면 돼요. これに対して若干の信仰さえあれば良いと思います。
왜 그렇습니까? どうしてでしょうか。 렘넌트를 세계 살리는 서밋으로 세우겠다. レムナントを世界を生かすサミットとして立たせるっていうことであります。 약속입니다. 約束であるからです。 다윗은 이걸 붙잡고 갔기 때문에 어려워도 흔들리지 ダ 않았어요. ビデはこの契約があったために難しい場面でも絶対に揺れませんでした。 전 세계에다가 캠프, 빛을 밝히게 되겠다. 全世界にこれからキャンプである光を照らすようになるのです。 이게 여러분이 받은 これ 축복입니다. はまさに皆さんが受けた祝福です。 자, 이제 이거 잘 보세요. じゃあこちらをよくご覧ください。 여러분들은 지금부터 모든 만남이 일어날 겁니다. これから皆さんには全ての出会いというものが与えられます。 거기에 언약을 가지고 기다리라. その出会いには契約を持って待つことです。 쉽죠? 簡単です。 뭘 하라는 게 아니고 잘 보시면 렘드 읽으면 보세요. 모든 만남 속에서 언약만 찾아라. これはとても簡単です。私が何かをやることではなく、契約を持って全ての出会いを待つことです。 한 명만 예를 들겠습니다. 例えば一人を例に挙げます。 요셉. ヨセフです。 모든 만남 속에 캠프 일어나요. 全ての出会いの中にキャンプが起きていました。 근데 여러분 이걸 안 믿으면 못 보게 돼요. でも信仰を信じませんとそれが見えないんです。 그게 안타까운 そ 거죠. の部分が残念な部分です。 여러분이 모든 만남 속에 내 생각 가지고 있지 말고 언약 가지고 있어라. 全ての出会いに私の考え思考ではなく契約を持ってみることです。 자, 바로왕을 만나기 이전에 보디발 만났잖아요. 그게 언약의 역사가 일어난 거예요. パローの王に出会う前にまずはポティパルに会っていました。それが契約の出会いです。 앞으로 렘넌트 가는 길에는 여러분 가는 길에는 세 가지가 열릴 것이다. 今後皆さんが行く道のりの中には3つのことが展開されます。 그래서 세 가지 사역을 해라. なのでこの3つの働きをしていかなければなりません。 하나님이 함께하는 일이 날 것인데 이 부분을 사역을 해라. 神が共におられる働きが起きるから、この本論の一番の働きをしていかなければなりません。 지금 응답 없어도 괜찮아요. 지금부터 이제 계속 가는 겁니다. 今答えがなくて結構です。なぜなら今は始まっていく段階であるからです。 알았죠? お分かりでしょうか。 렘넌트 낙심하지 마세요. レムナントは楽観しちゃいけません。 이대로 가는 겁니다. この通りにこれに沿って進むからです。 그래서 여러분을 서밋으로 세워요. そこで皆さんが必ずサミットとして主が立たせます。 이유는 理由は 빛을 밝힐 수 キ 있도록. ャンプである光を照らすためであります。 이 빛은 이런 빛이 아니고 세상 살리는 빛을 밝힐 수 この 있도록. 光はこのような明かりではありません。世を生かすその光です。 이걸 꼭 기억해야 됩니다. こちらを必ず記憶しなければなりません。 모든 사건. すべての事件、 이게 여기서 말이죠. 언약만 찾아라. この事件で契約だけを発見すればよいのです。 에스더에게 말했어요. エステルにそう話しました。 에스더 알죠? エステル、皆さんお分かりだと思います。 유다인이 다 죽게 됐을 때 다른 거 행거 아니라는 거냐. 언약을 붙잡은 ユ 거요. ダヤ人が皆殺されそうになった時に他ではなく契約だけを握っていた王妃であります。 그래서 왕에게 가서 얘기한 そ 겁니다. して王のところに行って語りました。 어떤 역사는 거 아시죠? どんな働きが起きたか皆さんご存知だと思います。 자, 요겁니다. 요거만 딱 붙잡고 있으면 こ 돼요. ちらだけを握っていてください。 잘 보세요. では次です。よくご覧ください。 만남 사건 중에서 합쳐버리면 じゃあ出会いと事件を合わせてみますと、 모든 문제, すべての問題、 혹시 어른들에게 뭐 문제 있습니까? もしも大人の皆様に問題などはあるでしょうか。 오늘부터 지금 언약 찾으세요. 今日からそして今から契約を見つけてください。 모든 위기, そしてすべての危機、 혹 여러분 영적 문제라든지 または皆様の霊的問題だとか 질병 와 있을 겁니다. 病気あると思います。 고린도후서 12장 1절에서 10절. 第2コリント12章1から10節です。 여러분이 연약할 때 더 큰 하나님의 능력을 체험하게 돼요. 皆様が弱い時こそより大きな神の力を体験する時です。 이번에 집회는 딴 거하고 좀 다릅니다. 여러분이 언약만 잡고 있으면 일어나는 걸 얘기했어요. 今回
回の集会は他の集会とはちょっと違います。契約さえ握っていれば起きる働きについて語っています。 여러분이 언약만 잡고 있으면 하나님이 반드시 이루신다. 皆様が契約を握っていれば主が必ずそれを成就されるっていうことです。 여러분이 기도 속에 있으면 반드시 그날 그때 그 장소가 온다. 皆様が祈りさえすれば必ずその日その場所その時が来るっていうことを話しています。 여러분이 이 시스템 속에 있으면 세상 살리는 놀라운 일이 일어나서 세계복음화가 되는 것이다. そしてこの3つのシステムの中にいらっしゃるならば世界を生かす驚くべき働きを体験できるようになります。 자, 이 중에 ではこの中でです。 혹시 아주 똑똑한 렘넌트 있으면요, もしもすごく賢いレムナントがいらっしゃるならば 이 세 개를 이용해서 この3つの内容を利用しまして 말씀 운동편은 지교회 만드세요. 御言葉運動をする地教会を立ててみてください。 아직 그런 인물들이 많이 안 나왔는데요. 이는 일본의 역사에 날 겁니다. このキャンプの部分の3つの内容、賢いレムナントはこの働きを持って御言葉運動をする地教会を立ててみてください。 저는 이제 남아있는 전도사역은 한 10만 명 제자 만들고 갈 겁니다. 私は今後私の生涯で残りの生涯は10万人の弟子を残していこうというふうに祈っています。 간단해요. それは簡単です。 10만 군데 지교하면 됩니다. なぜなら10万箇所の地教会を起こせば良いことです。 10만 군데 지교회가 다 없어져도 괜찮습니다. 10万箇所の地教会がたとえなくなっても構いません。 하나님이 예비해 놓으신 제자만 나오면 됩니다. なぜならその地教会なくても主が備えた弟子さえ生まれるならばいいんです。 미국의 대학 5천 개입니다. アメリカには大学が5000箇所あります。 미국 사는 사람들 대학 5천 군데 안 가봤죠? アメリカに滞在される方が5000箇所のすべての大学には行っていないと思います。 시간이 없잖아요. 時間がないから回れない。 그러면 연결해야죠. でもつなげていけなくてはなりません。 연결도 안 で 해봤잖아요. もつなげることもやっていない。 대학 한 군데 제자 한 명도 없겠습니까? その大学に一人も弟子がいないでしょうか。 한 명만 있어도 5천 명입니다. 一人さえ生まれてもアメリカに5000人が出てくるのです。 빨리 캐치해야 돼요. 早くキャッチしていかなくてはなりません。 일본 렘들 가운데 좀 이 똑똑한 렘들 많잖아요. 기도하자. 기도하면 하나님이 역사하시겠다고 돼 있어요. こちらには賢いレムナントがたくさんいらっしゃるというふうに存じていますが、必ず祈ってみてください。主がなさいます。 공부는 어떻게 합니까? じゃあ勉強はどうしたらいいんでしょうか。 분명히 얘기합니다. 必ず私は確信を持ってお話しします。 이 안에서 하세요. Wiz のシステムの中で行ってください。 지금까지 여러분 공부했는데 이제는 이 안에서 하세요. 今までの勉強の仕方もあると思いますが、今後は Wiz の中でやっていくことです。 많은 분들이 이 세상 얘기를 많이 듣고 책을 많이 주워 읽어가지고 자꾸 틀리게 얘기하는데 그거는 불신자, 구원 못 받는 사람이 하는 거예요. 여러분은 이 안에서 하세요. 多くの人々は世の中の教育の方針でやっていますけれども、その未信者の言葉はなく、皆さんは神の契約 Wiz の中でやることです。 해보세요. 기도하면서 진짜 공부해보라니까 기도 속에서 안 해봤잖아요. これはやっていくしかありません。祈りながら勉強してみてください。Wiz の中で。 그러면 하나님은 여러분을 서밋으로 세우신다. すると神は皆様をサミットとして立たせてくださいます。 그 이유는 성공하라는 것이 아니고 빛을 밝히라는 겁니다. その理由は目的は成功ではなく光を照らすためであります。 결론 맺겠습니다. 結論です。 여러분은 누구냐? 皆さんは誰でしょうか。 남은 자. 残りのものです。 일본 살리려고 남은 자. 日本を生かすために主が残しておいた残りのものです。 어떤 경우에도 괜찮습니다. 남는 자. どんな場合も大丈夫です。残るものです。 어떤 핍박이 일어나도 남을 자. どんな迫害でも構いません。残れるものです。 여러분을 통해서 많은 렘넌트 살리고 일본 살릴 겁니다. 皆さんを通して多くのレムナントを生かし、世界また日本を生かせると思います。 남길 자. これから残すレムナントです。皆さん、 요것만 딱 기억하면 돼요. こちらを記憶しておいてください。 자, 세 강의를 다 엎어서 한마디로 얘기하겠습니다. 3つの講義をすべて合わせて一言でまとめたいと思います。 렘넌트는 다 잊어먹어도 좋습니다. レムナントの皆さん、全部忘れても結構です。 이 세 번 메시지를 생각하면서
하루에 5분만 기도해라. 3つの講義を考えながら1日に5分の祈りをすることです。 5분 하겠죠? 5分はいけると思います。 하루에 5분만 이 메시지 생각해라. 1日に5分だけ今日の内容、今回のメッセージを覚えてください。 나는 언약 가진 렘넌트다. 私は契約を持ったレムナントである。 나는 기도에 응답받을 수 있는 렘넌트다. 私は祈りの答えを得られるレムナントである。 나는 서밋으로 가서 빛을 밝힐 렘넌트다. 私はサミットとなり光を照らすレムナントである。 5분만 하세요. 5分です。 그것만 가지고도 여러분이 응답 오는 걸 진짜 그걸 체험하게 될 겁니다. それだけでも皆様が答えられるということを誠に体験できるようになります。 진짜 체험하면요 달라집니다. 本当の体験は絶対に異なるようになります。 일단 말도 달라집니다. まずは言葉遣いから変わると思います。 생각 달라집니다. また考え方は変わります。 렘넌트 어린 여러분이 보는 눈이 달라져요. 子供であるレムナントであるけれども見る見方が変わっていきます。 이 축복을 우리 일본 렘넌트들이 누리게 되길 바랍니다. この祝福を日本のレムナントの皆さんが味わっていただきたいと思います。 일본의 최고의 역사가 렘 통해서 시작되기를 주 예수 이름으로 축복합니다. 日本に最高の見働きがレムナントの皆さんを通して起きることを主の皆で祝福します。 근데요, 저 여러분을 보니까 잘 안 믿는 것 같아. でも皆さんのこう姿を見ますとあんまり信じていないようなそんな気がしたりします。 저는 그리스도에 대해서 알고부터 끝냈습니다. 私はキリスト、それを知ったその日から全てを 믿어졌어요. しました。なぜなら信じれたからです。 그래서 아무것도 없는 데서 세계복음을 했어요. そこで本当に何もない一文なしのところで世界福音化をしたのです。信仰があったからです。 그런데 믿으면 끝입니다. 信じること、それで終わりです。 그러니까 안 믿으면 모르게 된다니까요. 信じなければ何もわからなくなります。 그렇게 자꾸 딴소리예요. だからいつもいらないことを話してしまうのです。 진짜 고백하겠는데 아까 차 타고 오면서 우리 목사님들이 정은주 목사 제가 그런 얘기했어요. 목사님을 모르고 많은 사람들이 말 안 하고 가만히 있으니까 교만하다고 얘기하는 사람들 많았다는 거 옛날에 부산에서. 先ほどチョン先生と一緒にチョンジ先生と一緒にこちらに来る前に、車の中で、いや先生は何もわからない、周りから牧師の先生のことわからないから傲慢だっていうそういう話もありましたっていうこと。 충분히 이해하고 인정합니다. 私はそういうふうにみんなから思われることを十分に理 그런데 解し 하고 싶은 얘기 하나 でも 있어요. 本当に言いたい本音があるのです。 저는 그때 학교 마치고 막바로 가방 놔놓고요. 전도 현장 가야 돼요. 昔私は学生の頃カバンをとりあえず置いといて、そして伝道の現場に向かってました。 굉장히 많은 은혜 받았어요. でその現場に行きながらすごく多くの恵みを受けたんです。今思うと。 그런데 너무 이분들이 얘기하는 게요. 솔직히 너무 내하고는 안 맞아요. でも周りの雰囲気というのは彼らが語っている言葉は私のその時の私とは全く合わないっていうふうに思いまし 그래서 た。 나 학교 다닐 때 거의 그 사람들하고 말 안 했어요. だから学生時代学校ではほとんど話しませんでした。 제가 좀 모자라게 보입니까? 일부러 말을 안 이게 아니고 잘 소통을 안 했어요. 私は何かが足りなくてそうしたんじゃなくて、何かの雰囲気がこう疎通できなかったのであまり言葉を交わさなかったっていうことです。 근데 너무 틀린 소리를 많이 해요. でそんな中であまりにも本当にもういらない話をたくさん聞かせてもらいました。 그러니까 여러분들 가운데요. 진짜 한 명만 믿고 언약 잡아도 여러분 교회 살아나요. 皆さんの中に一人だけ信じていくならば教会を生かせるようになります。 근데 그거 안 하는 99%를 기준으로 하면 안 돼요. なので 99% がその信仰がないのでそれを基準にしたんではいけません。 여러분이 이제는 교회 살려야 되고 선교사님들 뒤에서 여러분이 발판이 돼야 되고 앞을 다 돼야 돼요. 그러니까 언약 딱 잡으시라. 皆さんは教会を生かし宣教師の方々と本当に土台になっていかなくてはならないので、やることは契約を握ることです。 그 몇몇 목사님들 물어보더라고요. 건강하는데 호흡 어떻게 하면 물어보더라. 그 물을 게 없어요. でいくにか先生方に質問されました。健康管理としてその呼吸はどうしたらいいんですかっていうことを。 그냥 하면 돼요. 끝난 거예요. そこにはやり方なんてありません。ただ腹式呼 그렇죠 吸、呼吸やればいいん 난 です。 묻는 게 이해가 안 돼요. なのでなぜやらないのか理解できません。
아이고 그리스도 전도 어떻게 합니까? 끝난 겁니다. キリスト伝道どうしたらいいんですか？終わりです。すべて終わってます。 끝내라니까요. なので完了してください。完了したからです。 여러분은 렘넌트요. 여러분은 전도자요. 여러분은 일본 살릴 제자가 확실하다 그 말이요. 皆さんはレムナントで伝道者で日本を生かす弟子であることは確実な事実です。 예. 꼭 이 언약 붙잡고 정말 일본의 흑암 세계에 빛을 비추는 렘 되기를 주 예수 이름으로 축복합니다. 必ずこの契約を握ってこの暗闇のある日本に光を照らすレムナントであるようにお祈りします。 기도하겠습니다. お祈りします。 하나님 감사드립니다. 神様感謝します。 이 렘넌트들에게 일본 살리는 사명 주신 것을 감사드립니다. このレムナントたちに日本を生かす使命が与えられたことを感謝します。 하나님께서 이미 주신 약속을 성취시키는 시간만 남았는데 렘넌트들에게 정말 기도의 비밀을 허락해 주옵소서. 神が約束された言葉はこれから成就される時刻表しか残っていません。このレムナントを通 믿음을 して 주시옵소서. このレムナントを通してそれらが成就される信仰を与えてください。 주신 축복을 회복하는 언약을 회복하게 해 주시옵소서. 与えられた契約を回復するように願います。 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆によってお祈りします。 아멘. アーメン。